遠啊，空谷可傳聲。二郎送嫂第幾程？舊路何堪回首認？見否夕陽西照錯山青。三頭幽谷望情令。二郎啊，吓，我以為人只會忘情啫，點解啲石頭都會忘情嘅呢？邊度啊？你嗱嗰度啊！哦，你猜錯啦！可憐佢忘夫化石，生死不以情啊！望夫化石可算全始全終，都好過海市蜃樓，山盟難證。你不應該向我暗露溫情，我未敢越禮失儀，忘你性啊！我都係同你隔翻遠啲好啦。你中意隔幾遠就隔幾遠啦。啊，10里亭。吓，10里亭？大嫂，你自己保重啦。二郎，你又去邊啊？大嫂，你唔記得姨丈吩咐過咩？佢話送到10里亭，便不可多送一步。我而家總算交差啦。10里亭前心自敬，驚心3字便永別停啊！送多一步比上天難，唯有硬着心腸打歸途應啊！你放手啦！二郎，你放手啦！我倆當年盟誓年長，已知情。你放手啦！愛似薄粉飄香，捨你誰憐？我處境。大嫂，你冇走咯。大嫂，你唔應該對我講埋呢啲說話嘅。你放手啦，俾人睇見唔得了噶。輕許流言將嫂照應，夜郎步步暗為營啊！既成叔嫂莫相纏，各自分頭尋路徑。